엄마 아빠가 먹고 남은 기침약 시럽으로 되어 있어 우리 아이들도 굉장히 잘 먹을 수 있을 것 같지만 절대 금기예요. 코데원 S, 코데원 포르테, 그리고 핑크색의 코프 시럽까지 디하이드로코데인이라는 성분이 들어있어 기침을 억제하는 데는 굉장히 그 효과가 좋지만 12세 미만의 아이들의 경우 심하면 호흡까지 억제가 될 수 있기 때문에 절대 금기입니다. 단 만약에 집에 남아있는 약이 코프 시럽 S라면 우리 아이들도 먹일 수 있습니다. 거기는 디하이드로코데인이라는 성분 대신 아이들도 먹을 수 있는 덱스로메트로판이라는 성분으로 대체되어 들어가 있거든요.